Hello my sweet viewers, আসসালামু আলাইকুম। Welcome back to my channel. আশা করি সকল ভালা আছইন। আলহামদুলিল্লাহ, আল্লাহর রহমতে আপনারার দোয়ায় আমরাও ভালা আছি। তো বরাবরর মতো নিউ ব্লগ লইয়া হাজির অই গেলাম আপনারার সামনে। I hope সকলর ভালা লাগবো। আর আজকে সকালে এক কাপ চা থাকিউ শুরু করিলাম আজকের ব্লগ। তো আশা করি সকলর ভালা লাগবো। আমি সকালে ঘুম থাকি উঠিয়া এক কাপ আদার চা, আদারে জাল দিয়া আর লগে লেমন আর হানি এড করমু, আর কিচ্ছু নায়। তো আর সকালে ঘুম থাকি উঠিয়া যদি খালি পেটো আধা ঘন্টা আগে, ব্রেকফাস্ট করার আধা ঘন্টা আগে ই চাটা খাওয়া অয়, তাইলে আমরার শরীর থাকি অতিরিক্ত ওজন কমে, আর অইলো গিয়া হেলথর লাগি ভালা। আর তো খাওয়ানি উওয়ানি তাহলে তো আর কথাও নাই, অনেক ভালা আসলে ই চাটা। তো আমি তো সব সময়ও ট্রাই করি খাইবার লাগি। তো আজকেও আমি আদা লেমনর চা খাইলাম ব্রেকফাস্ট করার আধা ঘন্টা আগে। তো সিম্পলও আর কি, ঘরো যেটা যেটা আছে ওটা দিয়াও ব্রেকফাস্ট, টুকিটাকি ব্রেকফাস্ট করমু। আর আমি আসলে সকালে ঘুম থাকি উঠিয়া মানে সবটা তারারে ফ্রেশ করিয়া পরে ফাঁকে দি নাস্তা করি বা ওরকমও যায়। তো আজকে আমি আসলে, আপনারা আমার টাইটেল দেখে অলরেডি সবরও জানার আগ্রহ যে আমি আজকে কিতা শেয়ার কররাম আপনারার লগে, কিতা কোন সম্পর্কে আপনারার লগে শেয়ার করতাম আর কি। তো আমি আসলে আজকে যে বিষয়টা লইয়া আপনারার সামনে হাজির অই গেছি, একটু পরে আপনারা সারপ্রাইজ বা সারপ্রাইজটা পাইলাইবা অবশ্যই। তো আমার লাইফর অনেক ইম্পর্টেন্ট একটা মুহূর্ত আপনারার লগে শেয়ার কররাম। ইয়েস, আমি আসলে এই সময় সিডিটা মানে ফাড়তা পাররাম না, অর্ধেক ফাড়ি আলিশার আব্বুয়ে ফাড়রা আর আপনারার লগে শেয়ার কররাম। আর দেখিয়াও বুঝতা পাররা যে সিডিটা কিতা। অবশ্যই সবাই কম বেশ জানইন গুগল অ্যাডসেন্স। তো আমি যেহেতু ইউটিউব করি আর ইউটিউবও আইছি, গুগল অ্যাডসেন্স থাকি আমার একটা মানে ইউটিউব থাকি একটা সম্মাননা দিছে, সম্মান দিছে, মানে অলরেডি আমার চ্যানেল ভেরিফাই অই গেছে আর একটা কোড দিছে। তো মানে আমি এখন কন্টিনিউ ব্লগ করতা পারমু পার্মানেন্ট। আমার চ্যানেলটা অলরেডি মনিটাইজেশন হওয়ার পরে ই সিডিটা আইছে। তো আপনারা সবাই আমার লাগি দোয়া করবা যাতে আমি ফিউচারে আরও অনেক দূর আগুইয়া যাইতা পারি আর আপনারার অন্তরর মাঝে মানে স্থান করিয়া নিতা পারি। আর যারা অলরেডি এত দূর আমারে আনিলাইছইন, আপনারার সাপোর্টে আমি অত দূর আইছি, তো আপনারার লাগি রইল অনেক লাভ আর দোয়া। সবসময় ওরকম সাপোর্ট আমি আশা করি। আপনারা সবসময় আমারে ওরকম আপনারার বইন হিসাবে দেখতা। আমিও সবসময় আল্লাহর গেছে দোয়া করি আর আল্লাহর গেছে লাখ লাখ শুক্রিয়া যে আমি আজকে ও পজিশনো আইছি, আপনারা আমারে অত দূর মানে এত লাভ করইন। তো যাই হোক, আপনারা আমারে যে এত দূর আনছইন, আপনারার লাগি রইল অনেক দোয়া, সবসময় দোয়া করি। আর এখন দেখতা পাররা আলিশা জিবরানে খেলাইরা, তো আর অলরেডি আগে দেখছইন আলিশার আব্বুয়ে তার জিবরানরে চুল কাটিয়া দিছইন। তো চুল কাটার পরে তারারে ভাত করাইছি, আলিশারও কিছু চুল কাটিয়া দিছইন। তো ভাত উত খাওয়ানির পরে তারা রোদিত বইয়া, একটু আমরা উইন্ডো কটন হরাইয়া দিলে রইদ আয়, তো রোদিত বইয়া খেলাইরা। তো একটু সময় আপনারার লাগি শ্যুট করছি। আর আমার অনেক আফুরা রিকোয়েস্ট করইন যে আলিশা জিবরানরে দেখার লাগি। তো আসলে আমি অনেক সময় তারারে একলগে এরকম সিচুয়েশন পড়ে না, আর যেহেতু এখন হলিডেও আর অইলো গিয়া মানে অনেকে কমেন্টস করইন যে তারারে মিস করইন, কইতে আর একটু সময় আপনারার লাগি শ্যুট করি। আর জিবরানরে দেখতা পাররা তার আব্বুয়ে কিরকম ডিজাইন করি কাটিয়া দিছইন চুল। আসলে দেখতে লাগের ছোটো মুটো একটা মানে বেটা, একেবারে মুরব্বি মানুষর লাখান। তো আমি আসলে অনেক খুশি অইছি, তারে যে সুন্দর লাগছে, যে কিউট লাগছে। আর এখন দেখতা পাররা আলিশায় কিন্তু জিবরানর লগে মারামারি স্টার্ট অই গেছে। তো ওটাও আপনারার লাগি শেয়ার করছি যে তারা খেলতে খেলতে কিরকম করি মাইর করইন। তো অলরেডি দুইবার মারামারি করিয়া হারছইন। তো ও খুশি আর ও মারামারি ওরকম আর কি। তো সব সময় তারারে খেয়াল করা লাগে, নাইলে অ্যাক্সিডেন্ট কিছু একটা অই যাইবো। তো আপনারা সবাই হয়তো বা দেখিয়া বুঝতা পারছইন অলরেডি যে আমি আমার খুশির কারণটা কিতা। তো তো আসলে কিতা কইতাম, আমি আসলে অনেক বেশি খুশি, এক্সাইটেডও। আমি আমার ফিলিংসটা আপনারারে ভাষা দিয়া প্রকাশ করতা পারতাম না, আর অলরেডি আপনারা বুঝরাও। আর গত মঙ্গলবারে আমার এই অ্যাডসেন্স চিঠিটা আইছে, তো আমি আজকে আপনারার লগে শেয়ার করছি। আর গত মঙ্গলবারে আমি লন্ডনও গেছলাম, তো আমরা আর কি সময়, 10টার সময় আর কি বারাইছি। তো 10টাত বারাইছি আর ঠিক 9:30টার সময় চিঠিটা আইছে। আর এই সময় আমরাও ঘুম থাকি উঠিয়া রেডি অই গেছি অলরেডি আর কি, প্রায় শেষ পর্যায়ে। তো কি ওয়েট করা যে গাড়ি আইবার লাগি। তো আমরা আর কি আলিশার আব্বুর গাড়িয়ে গেছি না, ট্যাক্সি এখান রিজার্ভ করি আমরা সারা ফ্যামিলি গেছলাম। তো আমরা ওয়েট করাম আর কি গাড়ি আইবার লাগি। তো আখতা দেখি 9:30টার সময় চিঠি আইছে, তো অ্যাডসেন্স চিঠি। আমি তো আসলে মানে কিতা কইতাম, আখতা সারপ্রাইজও আর কি লাগছে আমার কাছে, কারণ এত খুশির একটা মুহূর্ত সময় আর একটা খুশি। তো আমি আর আসলে আমার টাইম যার না যে কোন সময় আপনারার লগে শেয়ার করতাম, কারণ ইদানে ই তারারে লইয়া আওয়ার পর থাকি মানে লন্ডনও গেছি, পরে আওয়ার পর থাকি মানে তারারে লইয়া একটা না একটা থাকেও। আর ভয়েস ওভারটা, video already ready, অনেকগুলা ভিডিও জমা আছে, বাট আমি ভয়েস দিতা পাররাম না, কারণ একটা পরে একটা প্রবলেম আছেও। আর আলিশা জিবরানরে লইয়া দেওয়া যার না আসলে, আপনারা সবাইও বুঝইন, বাট আমি দুই দিনর ভিতরে সব ব্লগগুলাও আপনারার লগে শেয়ার করিলাইমু। তো যে কথা কওয়াত আছলাম, আমি আসলে অনেক খুশি, এক্সাইটেড, আপনারা আমার ভয়েস বুঝিয়া হুনিয়াও বুঝতা পাররা। আর তো ইউটিউবর রুলস, যারা আমরা ইউটিউবো আইছি, অনেক রুলস ফলো করা লাগে আসলে। তো রুলসগুলাও আসলে ধাপে ধাপে, step by step. তো ফার্স্ট স্টেপ অইলো গিয়া একটা চ্যানেল ক্রিয়েট করা। তো একটা চ্যানেল ক্রিয়েট করার পরে তোমার রুলস অইলো গিয়া 1000 সাবস্ক্রাইবার অইতো, তারপরে 4000 ঘন্টা ওয়াচ টাইম, তারপরে মনিটাইজেশনর লাগি অ্যাপ্লাই করতা পারবা। তো আমার already 1K subscriber হওয়ার পরে 4000 ঘন্টা ওয়াচ টাইম হওয়ার পরে মনিটাইজেশনও অন অইছে। তারপরে আমি 1 মাস পরে অউ চিঠিটা পাইছি আতো, অ্যাডসেন্স চিঠি, যে আবারও মানে তারা ইউটিউবে কি বালা করি দেখছে যে আমার চ্যানেলে ঠিক আছে নি, আমি সবটা মানে আবারও ভেরিফাই করিয়া পরে তারা অউ চিঠিটা পাঠাইছে। তো এখন থাকি আমি কন্টিনিউ আপনারারে ব্লগ দিতাম, ওটাও আর কি। তো আমার চ্যানেলটা মানে এক পর্যায়ে আর কি গেছে গিয়া, আমি সাকসেস অই গেছি। তো আমার কাছে ফিলিংসটা লাগের যে আমি মানে অনেক বড় একটা এক্সামও পাস করছি, আর অনেক ভালাও রেজাল্ট, মানে কিতা কইতাম, প্লাস তো দেওয়াও যায়, এ প্লাস, কারণ আমার লাগি আমি নিজরে এ প্লাস দিরাম। কারণ অইলো গিয়া আমার যে সিচুয়েশন আপনারা সবাই কম বেশ জানইন যে তারারে লইয়া আমি সব সময় রেগুলার ব্লগ বা আমার আসলে আগে পিছে কেউ, তেমন কেউ আর কি নাই ঘরো। আর ধরিলাও, তো আর আপনারা তো সবাই বুঝইন যে আমরার ইউরোপর লাইফটা কিরকম সবাইও। তো আমি কিন্তু ফার্স্টেও আমার ই সাকসেসর অবদানটা ফার্স্টর পজিশনো যে ও আর কি তা বা যে আমার হেল্পফুল বা আমার হাজব্যান্ড আলিশার আব্বু, তো তাইন আসলে আমারে অনেক হেল্প করছইন বিধায় আমি আইজ অউ পজিশনো আইছি, নাইলে ইতা তো আমি কুনুদিন থিঙ্ক করতা পারতাম না। তো তাইন আমারে এত দূর আওয়ার লাগি হেল্প করছইন, তাইন আমারে মেন্টালিটি সব দিকে আর কি তাইন আমারে সাপোর্ট করার কারণে আইজ আমি অউ পজিশনো আইছি। তো আমি আসলে অনেক lucky, life partner হিসাবে পারফেক্ট একজন মানুষ পাইছি যে কিনা আমারে সব সময় বুঝইন, আর আমার সব জিনিসও আমি যে কুনু জিনিসও কইলে না করইন না। আরও আমার মানে ইচ্ছাটা যেলান পূরণ অয় ওরকমও আমারে সাপোর্ট দেইন তাইন সব সময়। তো আপনারা সবাই আমরার লাগি দোয়া করবা, যেলান আমরা অল টাইম ওরকম হ্যাপি থাকি, আর আল্লায় আমরারে ভালা রাখতা। আর আপনারা আমারে যে এত লাভ করইন, আমরারে মানে অ্যাকসেপ্ট করিলাইছইন আমরার ফ্যামিলিটা, আপনারাও আমরার লগে জয়েন্ট অই গেছইন। তো আপনারাও আমার ফ্যামিলি, তো অবশ্যই ফ্যামিলির মানুষ হিসাবে আমি আর কেন সবেও আমার ভালা চাইবা, দোয়া করবা। আমিও আপনারার লাগি দোয়া করি যেন সবাই ভালা থাকতা, যে যে আশা করছইন সবর আশা পূরণ অইতো। তো এই আমার ইউটিউব জার্নিটার মাঝে আমি কিতা শিক্ষা, অনেক জিনিসগুলা আমি শিক্ষা পাইছি, মানে বাদ বালা সব কিছু। তো অনেক জিনিসগুলাও আমি ফেস করছি, যেমন বাধাও আছে, আবার মানে একটা জিনিস আসলে সাকসেসফুল অইতে অইলে বাধা তো থাকবো, বাট একটা মানে অতিক্রম করিয়া আমরারে আগেদি আগুইয়া যাইতে অইবো। কুনু সময়ও মানে নার্ভাস অইয়া বইয়া থাকলে অইতো না। তো যেটা আমি শিখিছি ওটাও যে মানে মানুষে যদি কুনু জিনিস ইচ্ছা করে যে করতো, আর ইচ্ছা আর অইলো গিয়া সাহস আর ধৈর্য, অউ তিনটা জিনিস যদি থাকে, তে যে কুনু জিনিসও সাকসেসফুল অইবো, মাস্ট বি। তো যে কুনু জিনিস পাইতে অইলে অবশ্যই সবর আর ধৈর্যটা, মানে ওটাও কইতাম চাইরাম, ধৈর্যটা অবশ্যই ফার্স্টেও, কারণ ইউটিউব, আমরা যারা ইউটিউব করি, তারা কিন্তু ধৈর্য সহকারে মানে সব জিনিস করা লাগে। যেমন কন্টিনিউ ব্লগ দেওয়া একটা ধৈর্যর ব্যাপার, আর এরকম পজিশনো আওয়াও অনেক ধৈর্যর ব্যাপার, কারণ 4000 ঘন্টা ওয়াচ টাইম কিন্তু এত ইজি না। যারা কররা কন্টিনিউ তারা অবশ্যই বুঝইন। তার মানে একটা না যে আপনারা পারতা নায়, আমি যেহেতু পারছি অ্যান্ড আমরার আগে যারা গেছইন তারাও পারছইন, তো আপনারাও পারবা। তো আপনারার লাগি ছোট্ট একটা মেসেজ যে মানে হাল ছাড়বা না, যেহেতু কররা কন্টিনিউ 3টা মাস করতে থাকউক্কা, সাকসেস অবশ্যই আইবো। আর এত সুন্দর মানে মুহূর্তটা আইবো যে আমার যেরকম ফিলিংস আমি জানি আপনারারও অইবো। তো খালি জাস্ট ধৈর্য ধরউক্কা আর সুন্দর সুন্দর আপনারা যেলান কররা ব্লগ ওরকম করতে থাকউক্কা। আর আপনারার লাগি রইল অনেক শুভকামনা। আর সবাই প্লিজ জনে আর জনরে সাপোর্ট করবা সবাই। তো আমি আসলে কিতা কইতাম, আমি অনেক খুশি। আপনারা আমার মাতগুলা হুনিয়াও বুঝতা পাররা, আমি আসলে অনেক এলোমেলো অইছিলাম, অনেকগুলা কথা গুছাইয়া কইতা পাররাম না। তো আমি আসলে কিতা কইতাম, আমার খুশিগুলা, খুশির সব মুহূর্ত অখন থাকি আপনারার লগে তো আমি অলরেডি শেয়ার করি, তো অনেক হালকা লাগের আর ভালা লাগের। কোন সময় কি, যে সময় আমি চিঠিটা পাইছি, লগালগ ইচ্ছা করছে আপনারার লগে শেয়ার করতাম, কারণ ই চিঠিটা একমাত্র আপনারার লাগি আমার আতো আইছে। আর মনে অইছে যে আমি অনেক মানে একটা বড় কাম করতাম পারছি, আমি সাকসেসফুল অই গেছি, বা আরও অনেক ধাপ আছে। অতটুকু যেহেতু অইছি, আল্লায় আমারে মানে অত দূর আগুয়াইয়া নিছইন, আমার গেছে এখন বিশ্বাস অওয়া আইছে যে আর মানে আমি বাকিটুকু আল্লায় আমারে নিবা। তো আস্তে আস্তে অইবো সব কিছু, ধৈর্য হারা, ধৈর্য সহকারে অতখান যখন আইছি, আল্লায় সব কিছু আমার মনের আশা পূরণ করবা। আর আইজ পর্যন্ত আমার কুনু আশাও আল্লায় অপূরণ রাখছইন না। আর আমি আল্লাহর প্রতি সব সময় সন্তুষ্ট, যতটুকু আল্লায় করছইন, সব কিছু ভালা করছইন। তো আল্লাহর গেছে সব সময় লাখ লাখ শুকরিয়া আদায় করিয়াও তানর শুকরিয়া আমার কাছে মনে হয় যে কমতে কম কম লাগে। তো আল্লায় সকলর ওরকম আশা পূরণ করতা। আর যারাও কি ইউটিউবিং করতা চাইরা বা কররা, বারো কইরাম, সব সময় ওরকম ধৈর্য সহকারে করতে থাকউক্কা। আর সবর আর ধৈর্য অনেক বড় ফল পাওয়া যায়, কথায়ও আছে। তো সবর, ধৈর্য যে কোনো ক্ষেত্রেই আমি একটা ভালা শিক্ষাও পাইছি যে সবর, ধৈর্য ধরিয়া যদি আগেদি সুন্দরভাবে চলা যায়, তাইলে success must be অইবো, আর ভালা একটা রেজাল্টও অইবো। তো সব জিনিসরে পরীক্ষা হিসাবে নিবা যে আমি এখন একটা এক্সাম দিরাম, আমার ভালা রেজাল্ট করতে অইবো। তো অলান করলে লাইফটা অনেক সুন্দর অইবো। আমার আর কি আইডিয়া থাকিও আমি কইরাম। তো আপনারা সবাইও আমার থাকি অনেক জিনিসও বেশিও জানইন। আর আমি আসলে ব্লগও আমি যেটা জানি আমার প্রতিভাগুলা আপনারার লগে শেয়ার কররাম। আমি এমন না যে আমি সব জিনিস জানি পারফেক্ট। আমি আমার ফ্যামিলিত যেগুলাও জিনিস করি ওগুলাও আর কি আপনারার লগে শেয়ার করি, কেউর হয়তো বা হেল্প পাইতে পারে। আর ডিটেলস সহকারে আমি মানে আজকের ব্লগও কোনো কিছু শেয়ার করছি না, আপনারা দেখিয়াও বুঝতা পারছইন আমি আজকে কিমা রান্ধিছি। আর অইলো গিয়া টমেটোর টেঙ্গা। তো আশা করি সকলেও যেহেতু আমারে এত দূর অ্যাকসেপ্ট করছইন, মানে আগুয়াইয়া নিছইন, আর সবাইও লাভ কররা, সবসময় ওরকম আপনারার লাভ আমি আশা করি পাইতাম। আর আপনারা আমারে যেরকম দোয়া কররা, ওরকমও আমি আরও আগেদি যাইতাম। ইনশাল্লাহ সুন্দর সুন্দর ফিউচারে ব্লগ আইবো। আর এখন তো আমি আসলে জাস্ট আমি আমার ঘরো যেতা করি যেরকমও, এমনে এক্সট্রা কুনু জিনিসও আপনারার লাগি শেয়ার করি না। আর টাইমও পাই না আসলে, কিতা কইতাম। আলিশা জিবরান তো আপনারা সবাই বুঝরা অনেক ছোটো, তো তারারে লইয়া আমার অনেক জিনিস হার্ড অই যায়। আমি শ্যুট করতা পারি বা ঘরোও মানে অনেক জিনিস করাত লাগলে আধা সাদাও অই যায়, কারণ তারারে লইয়া এখন আলিশা জিবরান অনেক বেশি চঞ্চল অই গেছইন। দুইওজনে আটা হিকিয়া, আলিশ জিবরানেও আটা হিকার পর থাকি মানে সব জিনিসগুলাও মানে বাকি রাখেন না, বাকি রাখরা না। আর দেখতা পাররা কন্টিনিউ যেলা খেলাইরা ওলান মাইর কররা, তো কুনু কুনু সময়, কুনু সময়ও তারারে চকুর সামনে থাকি হরিয়া অওয়া যায় না। তো ইদানিং আপনারা অনেক ব্লগও দেখরা, আলিশার আব্বু ঘরো থাকরা, ঘন ঘন আর কি অনেক কম কামো যাইরা। এর কারণও অইলো গিয়া একটা যে তারা দুইওগুরে মানে আমি সামলানিত অনেক প্রবলেম অই যায়। তো ওটার লাগিও আর কি একটু হালকা হালকা কাম কররা। তো এখন দেখতা পাররা আমি একটা সালমন মাছ আর কি কাটি লাইছি অলরেডি। তো তাইন এদিন সালমন মাছ একটা আনছিলা আনা কাটিয়া, তো আমি ওগুলরে আবার কাটিছি। তো আমি আরও আগে একটা ব্লগও শেয়ার করি লাইছি যে আমি কিলান সালমন মাছ কাটি, তার লাগি আর সালমন মাছ কাটাটা শেয়ার করলাম না। তো এক বোল অইছে প্রায়, তো ওগুনতরে এখন আমি সেটিং কররাম একটা ব্যাগও, ব্যাগাইন তো পলিথিনর ব্যাগও করিয়া আমি থই দিরাম ফ্রিজর লাগি। ফ্রিজও আর কি মশা মশা করিয়া আমরা যতখান খাইমু অতখান। তো ওখানও আর কি কওয়াত আছলাম যে আমি আমার যেটা যতাও পারি ওগুলাও শেয়ার করি, মানে আমার আর কি যেটা প্রতিভা আছে। তো যার গেছে, সবর গেছে তো আর সবাই আসলে যে পারফেক্ট তা কিন্তু না, আর আস্তে আস্তে সবাই পারফেক্ট অইন, হুট করি কেউ অইন না। তো আমি আবো আমার লাইফর সব কিছু নতুনভাবে স্টার্ট করছি, আবো মাত্র লাইফর মানে সংসারর লাইফও 5 বছরও গেছে, আরও অনেক জিনিস শিখার আছে, আমি নিজেও শিখরাম। তো আমি কিন্তু কেউরে কুনু জিনিস শিখাইরাম না বা কুনু আইডিয়া দিরাম না, এমনিতেই ব্লগিং কররাম। আর আমার গেছ তনে যদি কেউ কিছু একটা মানে জানইন বা বুঝইন, ওটাও আমার সার্থকতা। অনেক মানে কিছু আপনারার গেছ তনে আমি পাইছি, আর আপনারারে আমি কিতাও দিরাম আমি জানি না, বাট আমি আমার ফ্যামিলি ব্লগ কররাম, আপনারার লগে শেয়ার কররাম। তো আপনারা আমারে এতটা লাভ করইন, আপনারারেও আমি অনেক বেশি লাভ করি। আর ব্লগ যে সময় দেই না, আপনারারে অনেক বেশি মিস করি। কিতা কইতাম আসলে, আপনারার কমেন্টসগুলা পড়ি যে সময়, মানে মনে অয় যে কিতা কইতাম, মানে আরও কিতা জানে কর, আরও একটু পড়তাম, আরও একটু যদি না আপনারা কিছু একটা লেখতা, তাইলে হয়তো বা আমার ফিলিংসটা কইরাম যে ভালা লাগে। তো আশা করি সকলে আমার মানে ব্লগটা এনজয় করছইন, আমার হ্যাপি মোমেন্টগুলা আপনারার লগে শেয়ার করছি। আর কুনু ভুল ত্রুটি যদি অয় আজকের ব্লগও, ক্ষমা সুন্দর দৃষ্টিতে দেখবা, আর সুন্দর করিয়া মানে আমি আরও আগে যাইতাম, সবসময় সাপোর্ট আর দিবা। আর যদি ভালা লাগে ভিডিওটাতে একটা লাইক দিবা। আজকে ও পর্যন্ত, সকল ভালা থাকউক্কা। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।